రాజన్న సిరిసిల్ల జిల్లా కేంద్రంలో ఈదురుగాలులు బీభత్సం సృష్టించాయి. ఈదురుగాలుల ధాటికి భారీ చెట్టు వేర్లతో సహా కూలి విద్యుత్ తీగలపై పడింది. దీంతో విద్యుత్ స్తంభం విరగడంతో పాటు ట్రాన్స్ఫారం కూడా నేలకూలింది. విద్యుత్ తీగలు తెగి ఆగి ఉన్న కారుపై పడ్డాయి. అయితే కారులో ఉన్న వ్యక్తికి ఎటువంటి ప్రమాదం జరగలేదు. దీంతో పెను ప్రమాదం తప్పినట్టయింది. భారీ చెట్టు కూలిపోవడంతో ఆ మార్గంలో కాసేపు రాకపోకలకు అంతరాయం కలిగింది. విద్యుత్తుకు మాత్రం తీవ్ర అంతరాయం ఏర్పడింది. విద్యుత్తును పునరుద్ధరించడానికి సమయం పట్టే అవకాశం కనిపిస్తోంది. వెంటనే అప్రమత్తమైన పోలీసులు, విద్యుత్ శాఖ సిబ్బంది స్పాట్ స్థలానికి చేరుకొని సహాయక చర్యలు చేపట్టారు.